అందరికీ నమస్కారం. నేను మీ కీర్తి. ఇవాళ వంట వచ్చేసి బటర్ చికెన్ అనమాట. అప్పుడు సండే బుక్లు వచ్చేవి కదా, సండే బుక్లో రెసిపీలు వచ్చేవి అప్పుడప్పుడు. అవి చూసి నేర్చుకొని వండిన వంట అనమాట. మనకు హోటల్లో కానీ డాబాలో కానీ మనకు బటర్ చికెన్ అని ఆర్డర్ చేస్తాం కదా, సేమ్ ఆ రెసిపీనే వాళ్ళు మనకి పేపర్లో ఇచ్చారనమాట. అది నేను చూసి నేర్చుకొని వండేదాన్ని అనమాట ఇప్పుడు అది మీకోసం అనమాట. చాలా బాగుంటుంది. మీరు అందరూ ఒకసారి తప్పకుండా ట్రై చేయండి. మీ ఇంటికి మీ పొరగాళ్ళకి చేసి పెట్టండి, మస్తు ఖుషి అవుతారు. అసలు డిఫరెంట్ స్టైల్ ఉంటుంది అన్నమాట. టేస్ట్ కూడా మనకు వేరేలాగా ఉంటుంది, ఎప్పుడు చికెన్ లాగా కాకుండా. మీరు అందరూ ఒకసారి తప్పకుండా ట్రై చేయండి. నేను ఇక్కడ 300 గ్రామ్స్ చికెన్ తీసుకున్నాను. ఇందులో హాఫ్ నిమ్మకాయ పిండుకోవాలి, తర్వాత సాల్ట్ వేసుకోవాలి. ఇది ధనియాలు జీలకర్ర 2 కలిపిన పొడి అనమాట. కారం పొడి, తర్వాత గరం మసాలా పొడి, పసుపు. ఇవన్నీ ఇప్పుడు 2 స్పూన్ల పెరుగు వేసుకోవాలి. తర్వాత మనం వేసుకున్నవన్నీ మన చికెన్కి మంచిగా పట్టేటట్టు కలుపుకోవాలి. పెరుగు కూడా మంచిగా ఇట్లా ఉండలు లేకుండా మంచిగా కలుపుకోవాలి. కలుపుకున్న తర్వాత దీన్ని ఒక 10 నిమిషాలు నానబెట్టుకోవాలి. మనం నెక్స్ట్ ప్రాసెస్ చూద్దాం అంతవరకు. తర్వాత మనం మసాలా కోసం ఏం చేయాలంటే, ఒక గిన్నె పెట్టుకొని అందులో హాఫ్ గ్లాస్ వాటర్ వేసుకోవాలి. తర్వాత ఒక బిర్యానీ ఆకు, దాల్చిన చెక్క, లవంగాలు, సాజీరా, తర్వాత వెల్లుల్లి రెబ్బలు, అల్లం ముక్కలు, తర్వాత జీడిపప్పు 4-5 వేసుకోవాలి. తర్వాత ఒక టమాటో, ఒక చిన్న ఉల్లిపాయ ముక్కలు వేసుకోవాలి. తర్వాత ఇందులో వెన్న వేసుకోవాలి, ఎందుకంటే మనకు బటర్ చికెన్ కదా, మనం బటర్ యూజ్ చేసుకొని వేసుకోవాలి. ఇది హోమ్ మేడ్ అనమాట. మీకు ఇంట్లో లేకపోతే బయటది కూడా వాడుకోవచ్చు. ఇది మొత్తం ఉడికిపోయిన తర్వాత మనకు వాటర్ అన్నీ అయిపోవాలన్నమాట. అయిపోయిన తర్వాత దీన్ని చల్లార్చుకొని మంచిగా మిక్సీ పట్టుకోవాలి, మెత్తగా పేస్ట్ లాగా. కొంచెం వెడల్పుగా ఉన్న గిన్నె తీసుకొని దాంట్లో కొంచెం వెన్న వేసుకోవాలి. వేసుకున్న తర్వాత మనం ఇందాక నానబెట్టుకున్న చికెన్ పీసెస్ ఉన్నాయి కదా, వాటిని ఒక్కొక్కటిగా పెట్టుకుంటూ, అంటే మొత్తం ఒకటేసారి వేయకుండా ఒక్కొక్క పీస్ పెట్టుకొని మనం ఫ్రై చేసుకోవాలన్నమాట. మొత్తం ఒకటేసారి వేస్తుందంటే మనం కలిపినాం కదా, మ్యాగ్నేట్ చేసి పెట్టుకున్నాం కదా, అదంతా విడిపోయే ఛాన్స్ ఉంటుంది. కాబట్టి మనం ఒక్కొక్క పీస్ పెట్టుకుంటే మనము అది ఉడికినప్పుడు ఆ మసాలా అంతా దానికే పట్టుకొని ఉంటుంది విడిపోకుండా. అందుకని ఒక్కొక్క పీస్ పెట్టుకోవాలి. ఇట్లా అన్నీ పెట్టుకున్న తర్వాత మంచిగా వీటిని ఫ్రై చేసుకోవాలి, కొంచెం డార్క్ కలర్ వచ్చేంత వరకు. మనం ఇందాక వేసుకున్న చికెన్ని 2 వైపులా తిప్పుకుంటూ కాల్చుకోవాలన్నమాట. ఇప్పుడే మనం స్పూన్తో కదిపామనుకో మసాలా అంతా దాని నుంచి విడిపోతుంది అన్నమాట. అందుకే ఇట్లా 2 స్పూన్లు తీసుకొని ఇలా 2 పక్కల తిప్పేసుకోవాలి. 2 పక్కల ఉడికిన తర్వాత అప్పుడు మనం ఒకటేసారి స్పూన్తో కలుపుకోవచ్చు అన్ని ముక్కల్ని. ఇప్పుడు పైన కింద 2 పక్కల కాల్చుకున్న తర్వాత మనం ఫాస్ట్గా తిప్పుకోవచ్చు. అప్పటి వరకు స్లోగా ముక్కని అటువైపు ఇటువైపు తిప్పుకోవాలి. ఇప్పుడు మనకి ముక్కలు ఇంకా మంచిగా ఫ్రై అయిపోయినాయి, డార్క్ కలర్ వచ్చింది. ఇట్లా అయ్యేంతవరకు ఫ్రై చేసుకోవాలి. మూత పెట్టొద్దు. మూత పెడితే ఏమవుతుందంటే చికెన్ వాటర్ వదిలేస్తుంది అనమాట. వాటర్ వదిలేసిందనుకో మనకి చికెన్ ఇంకా రబ్బర్ లాగా గట్టిగా అయిపోతుంది. అట్లా చికెన్ వాటర్ వదిలేయకుండా ఉండాలంటే మనం దానిపైన మూత పెట్టొద్దు. మూత పెడితే ఏమైందంటే గట్టిగా అయిపోతుంది చికెన్ రబ్బర్ లాగా. అందుకని మూత పెట్టకుండా వీటిని ఫ్రై చేసుకోవాలి. ఇట్లా చికెన్ పీసెస్ ఫ్రై చేసుకున్న తర్వాత అవి ఒక ప్లేట్లోకి తీసుకున్న తర్వాత అదే గిన్నెలో మనం ఇప్పుడు వెన్న వేసుకొని, తర్వాత అందులో కారం పొడి, గరం మసాలా పొడి, సాల్ట్, ధనియాలు, జీలకర్ర పొడి, ఇంకా పసుపు వేసుకొని నెయ్యి కాదు కానీ వెన్నెలో ఒక 1/2 నిమిషం ఇట్లా ఫ్రై చేసుకోవాలి. చిన్న మంట మీదనే ఫ్రై చేసుకోవాలి, ఎందుకంటే మసాలాలన్నీ మాడిపోతాయి. కారం పొడి అవన్నీ ఉన్నాయి కదా, అవి తొందరగా మాడిపోయే ఛాన్స్ ఉంటుంది. కాబట్టి మనం చిన్న మంట మీదనే ఫ్రై చేసుకోవాలి. తర్వాత మనం ఇందాక మిక్సీ పట్టుకున్న మిశ్రమం ఉంది కదా, ఉల్లిపాయ టమాటో మిశ్రమం, అది వేసుకొని మనము వెన్న వేసుకున్నాం కదా, అది కొంచెం ఇట్లా పైకి తేలేంత వరకు
ఇది ఫ్రై చేసుకోవాలి. ఇవి ఫ్రై చేసుకున్న తర్వాత మనం ఇందాక ఫ్రై చేసి పెట్టుకున్న చికెన్ ముక్కల్ని యాడ్ చేసుకోవాలి. మనం డైరెక్ట్ గ్రేవీలో వాటర్ యాడ్ చేయొద్దు. చికెన్ ముక్కలు వేసుకొని ఒక 2 మినిట్స్ మగ్గించుకున్న తర్వాతనే మనం వాటర్ యాడ్ చేసుకోవాలి. ఇందాక మనం ఫ్రై చేసుకున్న చికెన్ పీసెస్ ఉన్నాయి కదా, అవి వేసుకొని మసాలా అంతా చికెన్ ముక్కలు పట్టేటట్టు కలుపుకోవాలి. ఇట్లా కలుపుకున్న తర్వాత ఒక 2 మినిట్స్ ఆగాలన్నమాట. మూత పెట్టొద్దు. మూత పెడితే ఏమవుతుందంటే చికెన్ మళ్ళీ వాటర్ వదిలేసి చికెన్ రబ్బర్ అయిపోతుంది అన్నమాట. అట్లా కాకుండా ఉండాలంటే మనం మూత పెట్టుకోకుండా కర్రీ మొత్తం వండుకుంటే మనకు చాలా బాగుంటుంది. పీస్ మంచిగా జ్యూసీగా ఉంటుంది. తర్వాత మనం మిక్సీ పట్టుకున్న మిక్సర్ జార్లోనే కొన్ని వాటర్ వేసుకొని మనకు గ్రేవీకి సరిపడా వాటర్ వేసుకోవాలి. మరీ పలసగా చేసుకోవద్దు, కొంచెం చిక్కగా ఉండేటట్టే వాటర్ వేసుకోవాలి. ఇట్లా వేసుకున్న తర్వాత లాస్ట్లో మనం క్రీమ్ యాడ్ చేసుకోవాలి. 3 స్పూన్స్ క్రీమ్. ఒకవేళ లేదంటే ఏం చేయాలంటే మనకు పాలపైన మీగడ వస్తుంది కదా, ఆ మీగడని ఒకసారి మిక్సీ పెట్టుకుంటే మనకు మంచి క్రీమ్ లాగా వస్తుంది. దాన్ని కూడా మనం యాడ్ చేసుకోవచ్చు, చాలా బాగుంటుంది. క్రీమ్ వేయడం వల్ల మనకి కూర అనేది మంచి బ్యాలెన్స్ అవుతుంది. కారము అన్నీ, కలర్ కూడా మనకు మంచి కలర్ వస్తుంది. చికెన్ ఉడికిందా లేదా అని టెస్ట్ చేసుకోవాలి. ఇప్పుడు మంచిగా ఉడికిపోయింది. మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఓకేనా? కామెంట్ చేయండి. మీ దోస్తులకు, మీ చుట్టాలకు అందరికి షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోమని చెప్పండి. ఓకేనా? మీరు కూడా అందరూ ఒకసారి తప్పకుండా ట్రై చేయండి వంటని. సరేనా? బాయ్ మరి.